传统意大利拿坡里披萨的料是真单纯，敢若有塔马豆酱、高赞塔，也有 cheese。不过这大细地也有烘的手路，拢真讲究。为着要维持因这300年来的传统，正统拿坡里披萨协会因特别办课程，用9日的时间，教大家做出正港的在地好滋味。乌西亚伫咧确认火炉的温度，边也个人伫咧烂面粉皮，软软的一个提起来后，甲披萨皮整形。结果伫咧面粉皮顶头裹件红色的塔马豆酱，放青色的罗勒，一个白色的莫扎瑞拉 cheese， 代表意大利国旗的3种色水的配料。这就是拿坡里披萨代表之一的玛格丽特披萨。正统的拿坡里披萨直径未超过35公分，外皮是1公分到2公分。中菜一寡鸭，放伫咧摄氏485度烧菜控油内面烘90秒，而且塔马豆酱一定要用拿坡里生产的圣马扎诺塔马豆。San Marzano non è un pomodoro dolce, è un pomodoro agrodolce che si sposa bene sulla pizza perché sulla pizza napoletana classica la margherita c'è quel gusto più dolce del fior di latte o della mozzarella, che è più dolce, quindi il San Marzano, che è un sapore, un gusto agrodolce, va a controbilanciare i due gusti e per questo diventa un piatto unico al mondo. 为了要保存拿坡里披萨的传统做法，正统拿坡里披萨协会自1984年开始，就坚持捍卫披萨做法的原创性，透过披萨学校，将这种文化传播到世界各地。去年就500多位学生来这间学校学习，之后用9天的课程训练一位专业的披萨师傅。I have been making pizza in Australia for the last 5 years, but I just learned everything by myself online and everything. So this time I came here to learn the real traditional way to make the real Napolitan pizza. 传统的拿坡里披萨是这座城市正重要的食物。第一间店是开伫咧1730年，披萨和迄当阵一寡生活较无好过的民众免开真侪钱就当食饱。为了要守护正宗的传统滋味，正统拿坡里披萨协会向欧盟申请认证。伫2021年公布，只有符合地方特色传统认证的所有规范，才能讲是正宗的拿坡里披萨。若无就只是普通的披萨，怎么全世界有58个国家有这项认证？而且伫2017年，拿坡里披萨也和联合国教科文组织列做非物质文化遗产。公司新闻深入配编译。